హలో గాయ్స్, రీసెంట్ గా మన పేజ్ లో బాగా వైరల్ అయిన తారబు వాటర్ ఫాల్ కి ఎలా వెళ్ళామో ఈ వీడియోలో ఎక్స్ప్లోర్ చేయబోతున్నాం. యాక్చువల్లీ దిస్ ఇస్ ద డే 3 ఆఫ్ లాంగ్ వీకెండ్ ట్రిప్. డే 1 అండ్ డే 2 ఎండ్రిక్ పిక్ ట్రెక్ అయిపోగానే అతి రెస్టారెంట్ లో ఫ్రెష్ అప్ అండ్ లంచ్ చేసుకొని సేమ్ హికో అడ్వెంచర్ వాళ్ళు అరేంజ్ చేసిన జీప్ లో పిట్టల బోరా విలేజ్ కి స్టార్ట్ అయ్యాం. నెక్స్ట్ ప్రవీణ్ బ్రో అయితే డిన్నర్ కోసం నాటుకోడి చికెన్ ని కట్టెల పొయ్యి మీద చాలా సూపర్ టేస్టీతో రెడీ చేశారు. కట్ చేస్తే ఎర్లీ మార్నింగ్ 6 కి లెగ్గానే కాఫీ తాగి వాటర్ ఫాల్ కి స్టార్ట్ అయ్యాం. ఆల్మోస్ట్ ఒక 20 మినిట్స్ పడుతుంది టాప్ వ్యూ ఆఫ్ వాటర్ ఫాల్ చూడడానికి. అండ్ దెన్ వాటర్ ఫాల్ కిందకి వెళ్ళడానికి వే చాలా స్లిప్పరీగా ఉంటుంది. మేమైతే 2 to 3 టైమ్స్ కింద పడ్డాము. బట్ పడి లేస్తూ ఫైనల్ గా అయితే వాటర్ ఫాల్ కి రీచ్ అయ్యాము. వాటర్ ఫాల్ చూడడానికి ఎంత బ్యూటిఫుల్ గా ఉంటుందో వెళ్లే దారి కూడా అంతే డేంజర్ గా ఉంటుంది. 1 to 2 అవర్స్ వాటర్ ఫాల్ లో చాలా బాగా ఎంజాయ్ చేసాము. నెవర్ బిఫోర్ ఎక్స్పీరియన్స్. చాలా క్రేజీ అండ్ చాలా రిఫ్రెష్మెంట్ గా అనిపించింది. వన్ ఆఫ్ ద అన్ఫర్గెటబుల్ మూమెంట్ ఇన్ అవర్ లైఫ్. థ్యాంక్ యూ హికో అడ్వెంచర్స్ అండ్ టీమ్. యూ మేడ్ అవర్ ట్రిప్ మోర్ మెమరబుల్. గైస్, ఇంకా ఫుల్ డీటెయిల్ ఇన్ఫర్మేషన్ కావాలంటే ఆల్రెడీ మన బెజవాడ బ్యాక్ ప్యాకర్ యూట్యూబ్ ఛానల్ లో ఫుల్ లెంత్ వీడియో అప్లోడ్ చేసాం. సో గైస్, తిరిగి ఇంకో మంచి వీడియోతో కలుద్దాం. అంటిల్ కీప్ స్మైలింగ్, సైనింగ్ ఆఫ్ బెజవాడ బ్యాక్ ప్యాకర్. జై హింద్.